ជំរាបសួរបងប្អូនថ្ងៃនេះខ្ញុំសូមបង្ហាញពីរបៀបធ្វើសាច់ប៉ាតេត្រជាជ្រូកសាច់ប៉ាតេត្រជាជ្រូកនិងសាច់ប៉ាតេស្បែកជ្រូកគឺវិធីធ្វើតែមួយដូចតែគ្នាទេគ្រាន់តែមួយយើងប្រើត្រជាជ្រូកហើយមួយទៀតយើងប្រើស្បែកជ្រូកសាច់ប៉ាតេនឹងយើងអាចញ៉ាំជាមួយនឹងនំប៉័ងលតឆាឬក៏គុយទាវកាត់ក៏បានដែរការដែលយើងធ្វើញ៉ាំខ្លួនឯងនឹងគឺវាសុវត្ថិភាពមានអនាម័យល្អនិង សុខភាពល្អសូមមើលគ្រឿងផ្សំទាំងអស់គ្នាសាច់ជ្រូកខ្ញុំប្រើ 600 ក្រាមម្រេចត្រជាជ្រូកមួយរំដេងគល់ស្លឹកគ្រៃទឹកត្រី3 ស្លាបព្រាម្សៅឆា 2 ស្លាបព្រាបាយខ្ទឹមស 1/2 ស៊ុបស្ករស 5 ឆាប្រេងល្ងបេកឃីងផាវឌឺចំពោះប្រេងល្ងបើសិនជាបងប្អូនមិនចូលចិត្តមិនបាច់ដាក់ក៏បានដែរ ជាដំបូងនឹងខ្ញុំចាប់ដើមស្ងោរត្រជាជ្រូកដោយដាំទឹកឲ្យពុះដាក់អំបិលបន្តិចរួចហើយដាក់ត្រជាជ្រូកចូលស្ងោរជាមួយនឹងគ្រឿងកាច់ឆ្អាបមានដូចជាគល់ស្លឹកគ្រៃហើយនិងរំដេងរយៈពេលនៃការស្ងោរនឹងគឺស្ងោរប្រហែលជា 15 នាទីតែប៉ុណ្ណោះយើងមិនត្រូវស្ងោរឲ្យត្រជាជ្រូកនឹងរលួយទេត្រជាជ្រូកដែលបានស្ងោរហើយនេះខ្ញុំលើកដាក់ស្រង់ចេញមកដាក់ចូលត្រាំទៅក្នុងចានទឹកកកចាដុំពណ៌សនឹងគឺជាដុំទឹកកក ដូច្នេះបងប្អូនកុំឆ្ងល់ដបពណ៌សនឹងគឺជាដបទឹកកកដែលនេះខ្ញុំបានច្រកទឹកដាក់ចូលទៅក្នុងដបដើម្បីធ្វើជាទឹកកកដោយសារនៅក្នុងផ្ទះខ្ញុំមិនមានប្រើដុំទឹកកកតូចៗជំហានបន្ទាប់នេះខ្ញុំលាយគ្រឿងរសជាតិទាំងអស់នឹងចូលគ្នាមានដូចជាស្ករសម្រេចម្សៅស៊ុបម្សៅឆាអីទាំងអស់នឹងដាក់ចូលក្នុងចានធំតែមួយកូរឲ្យរលាយចូលសព្វសាច់តែមួយមុននឹងយកទៅក្រឡុកឲ្យម៉ត់ ដែលគ្រឿងរសជាតិក្រឡុករួចរាល់ហើយនាងខ្ញុំចាក់ចូលទៅក្នុងចានមួយទុកវាមួយអន្លើសិនបន្ទាប់មកនាងខ្ញុំចាប់ដើមកិនសាច់នឹងមុននឹងកិននាងខ្ញុំហាន់ល្អិតៗដោយសារឧបករណ៍កិនរបស់ខ្ញុំនឹងវាចាស់ដូច្នេះខ្ញុំកិនម្ដងបន្តិចម្ដងបន្តិចសាច់របស់នាងខ្ញុំកិនលើកទី1បានរួចរាល់ហើយយកសាច់នឹងមកច្របល់ជាមួយនឹងគ្រឿងរសជាតិដែលបានក្រឡុករួចយើងច្របល់ឲ្យសព្វបន្ទាប់មកយើងកិនវាម្ដងទៀត ក្រឡុកសាច់ហើយនឹងគ្រឿងរសជាតិនោះឲ្យចូលគ្នាជាមួយនឹងសាច់ម្ដងទៀតចង់បញ្ជាក់ជូនបងប្អូនថាសាច់ដែលយើងយកមកធ្វើជាសាច់ប៉ាតេនឹងត្រូវតែប្រើជាសាច់សុទ្ធមិនមានលាយខ្លាញ់ទេដោយសារនៅកន្លែងរៀបរាប់គ្រឿងផ្សំនោះនាងខ្ញុំមិនបានបញ្ជាក់ឲ្យច្បាស់ថាជាប្រភេទសាច់បែបណាចានេះគឺជាសាច់ដែលនាងខ្ញុំបានក្រឡុកលើកជា ទី2ក្រោយពីលាយជាមួយនឹងគ្រឿងរសជាតិម្ដងទៀតធ្វើបែបនេះរហូតតរតែអស់សាច់ចានេះគឺជាសាច់ដែលបានក្រឡុករួចរាល់ហើយដូច្នេះនាងខ្ញុំទុកមួយអន្លើសិនចាប់ផ្ដើមទៅធ្វើហាន់ត្រជាជ្រូកត្រជាជ្រូកនៅពេលដែលយើងត្រាំទឹកកកមួយសន្ទុះចាប់ផ្ដើមស្រង់វាឲ្យស្រស់ទឹកបន្ទាប់មកហាន់វាជាចំណិតប៉ុនៗម្រាមដៃចាប៉ុនៗម្រាមដៃមិនអាចធំពេកឬក៏តូចពេកទេ សាច់ជ្រូកនឹងត្រជាជ្រូកយើងបានត្រៀមរួចរាល់ហើយនៅពេលនេះគឺនេះខ្ញុំច្របល់សាច់ជ្រូកម្ដងទៀតមុននឹងយកមកតម្រៀបជាមួយនឹងត្រជាជ្រូកយើងធ្វើបែបនេះដើម្បីឲ្យសាច់វាចូលជាតិជាមួយនឹងគ្រឿងរសជាតិឲ្យបានសព្វល្អខ្ញុំដាក់ម្រេចគ្រាប់ចូលបន្តិចម្រេចគ្រាប់មុននឹងយកមកប្រើនេះខ្ញុំលីងឲ្យរឿងឈ្ងុយសិនមុននឹងយកមកប្រើ បើសិនជានៅក្នុងផ្ទះបងប្អូនមានកូនក្មេងឬក៏មិនចេះញ៉ាំប៉ះនឹងម្រេចគ្រាប់ទេបងប្អូនមិនបាច់ដាក់ក៏បានដែរនេះខ្ញុំរំលែកសាច់ពាក់កណ្ដាលរួចហើយសង្កត់សាច់ឲ្យរៀបរៀបរៀបទៅយកស្បែកជ្រូកមកតម្រៀបតម្រៀបគ្នានៅលើសាច់នេះខ្ញុំតម្រៀបត្រជាជ្រូកនៅលើសាច់ជ្រូកនឹងបន្ទាប់មកបិទដោយសាច់ជ្រូកម្ដងទៀតធ្វើបែបនេះរហូតតរតែអស់ត្រជាជ្រូកអស់សាច់ជ្រូក ក្រោយពេលរៀបចំត្រជាជ្រូកហើយនឹងសាច់ជ្រូករួចរាល់ហើយនាងខ្ញុំក្រោបបិទដោយថង់ផ្លាស្ទិកយកសាច់នឹងទៅក្លាសេនៅក្នុងទូកករយៈពេល 2 ម៉ោងនាងខ្ញុំចង់បញ្ជាក់ជូនបងប្អូនឲ្យបានច្បាស់ត្រង់ចំណុចកន្លែងនេះបើសិនជាសាច់យើងដែលបានធ្វើហើយមិនយកទៅក្លាសេក្នុងទូកករយៈពេល
Pi mau tế rư có lơ nê bánh tế bánh tui tế nốt sạch bạch tế dớt nâng mình sạch tế. Chà, nê cư chia chùm nói xong khánh nê khăn ông ca thua sạch bạch tế. Dớt trời tế tốt sạch oi trò chết nê khăn ông tu có rồi dạ bê pi mau. Rồi dạ bê pi mau khói máu chà, nê cư chia sạch bạch tế đại khi ông bàn đọ chanh pi tu có. Rồi dạ bê pi mau hái nê khi ông dốt mọc đầm bay riệp chom chom. Một nâng riêng chom sạch bạch tê đã chọc nâng nông sạch chết nhưng khi ông mù sạch bạch tê nâng thong plastic sân đâm bay bao sạch bạch tê nâng ai hạp nền một nâng chọc nâng sạch chết. Cả bao sạch bạch tê nâng dân trời tại rung nâng thong plastic ai tăng nền lõ rủi hai dân bao quê làng chó luôn quê làng chó đâm bay ai sạch bạch tê nâng trò chị chủ đục nâng chôl. Nếu bạn lọ bác sân thì dân mình bán thơ ở bên này lọ tế nâng bê đại dân chùm hồi chấn sạch bạch tê dân nâng bà hông khăn nông. Bị bố ca thơ sạch bạch tê rồi bác nên khi nhóm nâng bê nế nên khi nhóm mình bán lôn rư gọ bao sạch bạch tê nâng ở bên này lọ nâng bê đại sạch bạch tê rồi bác nên khi nhóm chùm hồi chấn máu vì riêng bà hông khăn nông. Có bánh tay bác sân chỉ bóng bôn thơ sạch bạch tê mà miền đạc. Sẽ bạch chú rút rư gò trò chị chú rút dơ mình bạch lôn như rư gò bao vì ở nền của bạn đây. Sách bạch tê rồi bọn nếch nhóm bạn bao hay nâng lôn như rủi rô lấy nên khi nhóm chập đàm riệp chom chọc nông sọc chê. Khi nhóm bộ thong plastic chánh, khi nhóm mình đặt tiền thong plastic tế vì bố ca pra thong plastic chỉ mùi nâng cầm đáy vì miên phò bạch phò đo sọc hợp hiệp. Chấm bố ca vịch sách bạch tê nâng cư nên khi nhóm pra rục biệp vịch đôi. Ấn xóm chụp đáy cứ pra ca vịt bà buôn trúng. Bọn bọn ai mơ rụp phiệp rồi bọn nên khi nhóm nâng bà sân chỉ ọt toán ai xa bị tổ lăng cho tớ. Nếu khiếm cho bọn chạy tròn còn lại chọn sạch bạch tế. Cả đã chọn sạch bạch tế dân mình trời chọn rực lăng đồ dương chọn Ấn xóm tế bì bro đòi xa sạch bạch tế viên nâng rít. Thông chia bọn to tiết nâng bê đầy dương chấm hồi rùi. Sạch bạch tế, nếu khi nhóm bị rủi rõ hơi, nếu bên này nếu khi nhóm chập đàn được đã chấm hỏi. Dân trời đâm tắc ở bố sân, một năng lực sạch bạch tế đã chấm hỏi. Rủi dạp bê này ca chấm hỏi, nếu khi nhóm pra rủi dạp bê xe sạch bạch nửa tí, đòi pra cầm lăng phương khlăng. Mà xin chị bông bông bình chất nâng channel rộng bỏ nếu khi nhóm, xong cầm lịch chú chạy like, subscribe, nâng xin nhà rủ cận đấng. Đảm bây tự tuột ba nơi video thamay bì ca thơ mục mô hốt bì channel rộp bò nền khí nhóm. Sách bát tê rộp bò nền khí nhóm bàn chân rủi rò hơi, nền khí nhóm lực chân máu hay cắt chuột bông bồn mờ. We'll be right back.
đó xa sạch bát tê pe là nên khi nhom bào nướng muốn chọn nướng mình bàn bào ở Việt Nam đó đôi chân ấy pe để sạch bát tê cho ăn máu vì riêng brown ở sân này lò Xong ở con bóng bóng trong phố ca tạm đàn tế sản video mùi ní, xong khâm tha video mùi ní nâng bàn chia cho mẹ đăng chuồn đò bóng bóng, không cài ảnh vọt thơ bạch tế nơi tạm tế. Xong chụp hình ở video kết năng cài tiền.